안녕하세요. 층간소음 개발자 연희입니다. 오늘도 이렇게 또 되게 화창해요. 햇빛이 쨍쨍. 오늘 좀 또 더 소리 나오지 않을까 그런 생각을 해봅니다. 연우가 또 오늘 또 분수를 떨면서 또 이렇게 춤을 켜서 층간소음에 대해서 널리 알리고 싶어서 또 오늘 또 이렇게 하고 있습니다. 다들 오늘 출근들 하시면 내일부터 또 6, 7, 8, 3일 또 스무디요. 어디 나들이 벌써 여행 가신 분들은 가셨으리라 생각을 합니다. 여행들 많이 가셨지 않았나? 여행들 많이 이렇게 가셔서 활용해서 어디 갔다 이런 좋은 추억거리 만드시는 분들도 많지 않겠나라는 생각을 해봅니다. 연우가 또 오늘 또 이렇게 분수 떨러 또 이렇게 왔습니다. 모든 분들이 오늘 쉬시는데도 되게 많은 것 같아요. 어제는 하루 이렇게 조금 나온 것 같긴 한데 오늘부터 그리고 이제 뭐 주 4일째 얘기가 4일째 벌써 시작한 것도 있죠. 연우는 그렇게 알고 있습니다. 주 4일 근무 시작한 것도 꽤 있다. 그런 저기를 했는데 모르겠습니다. 4일 근무 참 좋죠. 어느 곳에서는 그런 얘기도 나왔죠. 금, 토, 일, 월까지 이렇게 실은 그런 얘기도 나왔던 걸로 연우는 알고 있습니다. 그렇게 들었던 것 같은데 목요일까지 일하고 근데 이제 아니면 금요일까지 일하고 토, 일, 월 월요병을 없애주자. 그럼 뭐든지 근로자들이 그게 좋겠다 그러면 또 따라가 주는 것도 좋을 것 같습니다. 그래서 연우는 그런 저기를 얘기합니다. 많이들 일하는 거와 모든 거에 막 그러면 3일 하는 건 어떻겠냐. 3일 그런 얘기도 연우는 하고 있어요. 왜냐면 4일 근무 5일 근무가 힘들다 하면 연우가 또 푼수 쩔었습니다. 그러면은 그렇게 가질 수 있는 부분도 있지 않을까요? 왜냐면 요즘에는 거의 보면 그런 얘기들을 많이 하거든요. 일을 너무 많이 한다. 일을 너무 많이 시킨다. 그러면 일을 너무 많이 시킨다. 그런다 하면 그러면 일을 덜 시켜야 되는 거죠. 사업주 입장에서는 할 수 있겠지만 근로에서도 그렇고 너무 많이 일을 시켜. 그렇게 좀 쉴 시간을 줘. 그러면 그게 줘야죠. 그런 적으로 가져야 되는 거 아닐까. 연우는 또 나름대로 혼자 생각이에요. 혼자 생각. 근데 이제 그거는 월급이 적어. 하다 그런 얘기는 하지 말아야 되는 그런 저기는 또 껴있는 거죠. 일을 안 하면은 그냥 무상으로 줄 수 없잖아요. 그건 국가에서 좀 그 부분은 채워주는 부분이 있지 않을까? 모르겠어요. 근데 그런 부분, 앞으로 이제 그렇게 가지 않을까. 그래서, 연우는 그런 생각합니다. 두 군데. 그러니까, 여기서 그냥 한 달 내내 일하는 게 아닌, 이제 여기서 3일 근무, 여기서 3일 근무해서 벌든, 아니면은 여기서 3일 근무하고, 아니면은 그냥 시간 타임식으로 여기서 뭐하고 하는 그런 여기도 많이 생기지 않을까. 연우는 그렇게 보고 있습니다. 10군데를 껴서 한 달에 내가 벌려고 하는 그 수익을 채우던, 아니면은, 여기서 하루 일하고, 여기서 이틀 일해. 그럼 여기 딴 데서, 오전, 그럴 수도 있죠. 딴 데서 오전하고, 딴 데서 오후하고. 그런 식으로 채워지는 그런 여기가 오지 않을까. 자꾸 매여 있을 수 있는 그런 여기가 안 되겠죠.
왜냐면 근무 일수가 자꾸 줄고 하면 월급은 정해져 있는 거 글쎄요. 뭐 예를 들어서 연우가 생각에는 지금 10,000 얼마잖아요. 12,000원까지 올라간다 해도 그 부분이 모르겠습니다. 연우가 뭐 그런 복잡한 저희까지는 뭐 생각하지 않습니다만 또 조만간에 이제 인건비가 올라갈 거라고 봅니다. 연우는 한 12,000원, 13,000원 뭐 이때일지 아니면 얼마일지 모르겠지만 또 오름으로 해서 근데요 지금 현재 10,000 얼마여도 한 시간에 15,000원 준다고 해도 사람 구할 수가 없어요. 힘든 곳에서는 구할 수 없다. 그래서 자꾸 생각이 바뀌는 거죠. 서로가 다 바꾸는 거예요. 아이 그리고 가는 거죠 뭐. 뭐다 할 필요는 없는 거 아닐까. 또 이런 분수를 떨었습니다. 아침에 또 시작하면서 오늘도 화이팅 하시면서 모든 거를 즐거울 거야. 이제 즐거운 일만 생길 거야 하면서 시작을 해보자고. 연우가 어제 그랬어요. 바닷가에 대한 저기서 이제 하나 얘기를 이제 뭐 썰도 아니에요. 근데 제조업 쪽 일 때문에 그거 이제 한 가지 이제 얘기를 하는 건데요. 이런 일이 있었어요. 바닷가는요, 소금, 바닷물이 뭐예요? 그냥 맑은 물인가요? 짠물인가요? 아니면은 짠맛이 안 나나요? 그냥 일반 우리 수돗물처럼 그런가요? 짜잖아요. 소금기. 그런 게 있잖아요. 그래서, 그쪽에 뭐를 해놨는데, 금방 부식이 되는 거야, 부식되는 게, 금방 녹이 나고 뭐하고 막 그런 부분 그게 심했던 거예요. 그래서 어느 부분에서 이제 거기서 재질적으로 오래 버텨주는 그런 재질이 좀 있기는 해요. 그런데 일반으로 아무 뭐를 해도 1년밖에 안 가. 막 녹이 나기 시작해. 녹이 막 올라와. 쇠가 막 그냥 막 그게 부식이라고 그러거든요. 녹이 나기만 하면 좋은데 녹이 나면서 얘가 어떻게 돼요? 그냥 이렇게 손으로 꼭 하면 이렇게 뻥 뚫려요. 그런 현상이 일어나는 거죠. 그러다 보니까 그 부분을 조금 더 버틸 수 있는 그런 재질적으로 많이 이렇게 해서 연우 같은 경우는 어떤 부분을 여기 하냐면요. 보면 이렇게 얘기를 해주거든요. 자재나 뭐 해서 이렇게 얘기를 해줍니다. 어떤 얘기를 해주냐면, 이런 데서 이렇게 한다고 하면 뭐 써야 돼요? 이런 얘기를 물어보잖아요. 뭘 써야 돼? 뭘 사용해야 돼요? 뭐가 좋을까요? 이렇게 물어보면, 아는 쪽에서 이거에 대해서 이렇게 얘기를 해줍니다. 그런데 그게 아닐 수도 있어요. 연우는 그 생각을 합니다. 여기서 이거밖에 없어요. 이거예요 라고 얘기해 주는데 거기에 전적으로 믿지는 않아요. 연우 같은 경우는 안 믿습니다. 왜냐면 그 상황에서도 얘기를 해서 그 재질이 들어왔어요. 근데 이제 저희가 제품을 만들어서 이렇게 여기 해요. 그러면 어느 부분을 이제 얘기를 해줬어요. 이제 조금 아니까, 얘기를 해줬어요. 이런 부분에서는 여기에다가 뭔가를 꼭 해야 되고, 뭔가를 여기를 해줘야 돼요. 그러니까 딱 처음으로 하는 말. 가격이 비싸지겠죠? 가격이 비싸지겠죠? 그 당연한 거 아닙니까? 항공정 들어갈 때마다 그 업체에서는 자기 이득분과 뭐해서 인건비와 모든 걸 해서 넣는 부분인데, 그러면 하지 마세요. 간단하게 그랬어요. 하지 마세요. 왜? 단가가 높아서 가격이 생겨서 예를 들어서 얘가 뭐다 하면 50원이 추가되는 거를 되게 걱정하는 거예요. 왜 걱정하냐? 50원으로 치면 여기서 판매할 때도 있겠지만 그 부분이 이 업체에서 야, 왜 이렇게 비싸?
그럴 수 있으니까. 연우는요, 그렇게 봅니다. 점단위 하는 곳에서는, 쩐에도 돌아서고요. 원단위 하는 데서는 원에도 업체가 바뀌어요. 쩐으로 하는 곳에는 쩐 단위의 업체가 바뀌고, 원으로 가는 곳에는 원 단위에서 업체가 바뀌고, 그럼. 천 단위는 뭐 얘기할 필요 없는 거예요. 100단위. 100단위도 마찬가지예요. 100원에 하던 거, 예를 들어 90원 해주겠다 그러면 업체가 바뀌어요. 그런 현실이란 얘기죠. 싸게. 거의, 연우가 이렇게 보면서, 그게 1번. 무조건 1번이에요. 싼 거. 1번으로 싼 거. 싸게. 근데 싸다고 좋은 건 아니라고 봅니다. 현실적으로 연우는 좀 그런 부분을 뭐 싸다고 그래서 저렴하다고 해서 그냥 무조건 팔고 하고 끝. 그렇게 보면 안 된다고 봐요. 연우 같은 경우는. 팔고 싸게 했어. 그냥 이 형 이렇게 나와. 그러면 연우는 그런 생각해요. 1mm 써야 될걸요. 영어로 쓴단 말이에요. 그럼 어떤 일이 벌어질지는 장담 못하는 거예요. 얘는 꼭 저기를 써줘야 되는 거예요. 보면 살 빼기, 그죠? 얇게 그렇게 자꾸 가는 부분이 많아요. 근데 뭐 할 때 너무 무거워서 그걸 좀 얇게 하는 부분에서는 아무 상관이 없는데 그렇게 하는 건 관여가 없어요. 그렇게 가야 되는 게 맞아요. 그런데 진짜 이 성능과 모든 거에서 그렇게 하지 않는데 그렇게 간다. 왜? 싸게 비싸 이러기 때문에 그렇게 갈 수밖에 없는 거예요. 저렴하게 싸게. 보면 연우가 이렇게 보면 그런 적이 되게 많아요. 그 과정을 안 거치잖아요. 그 몇 개 했어요. 그럼 어떻게 하겠어요? 한두 달 뭐 있으면서 녹이 올라와요. 그래서 연우가 얘기하는 게 작업을 하면서 이거는 빨리 그런 얘기를 해줍니다. 근데 짓지도 않아. 녹이라는 게 처음에 시작되잖아요. 그러면요, 걷잡을 수 없어요. 얘는 위에다가 녹이 생긴 기준에서 뭐 코팅을 한다, 뭐 예를 들어서 뭐를 한다 막 해봤자 안에 이미 씨앗이 심어져 있잖아요. 그 부분에서 안 되는 거예요. 그건 뭐 2년 있다 다시 바꾼다고 하면 상관없어요. 2년 있다가. 그런데 그게 아니라 하면 걔는 나중에, 그죠? 이렇게 뻥 뚫리는 거죠. 뻥. 그걸 얼마나 놔둘 수 있을까? 그럼 여러 가지를 봐야 되는데 그 부분을 거의 제껴요. 싸야 돼. 싸게. 그래서 연우가 지금 원자재나 쇠 제품 쪽에 원자재나 모든 게 지금 막 장난 아니에요. 비싸죠, 너무. 쌌던 시절이 참 그립습니다. 저렴했던 때가 참 그립죠. 그때는 제품을 만들어도 적당한 가격이 있었고, 그때는 어느 부분에서 이렇게 왔다 갔다 할 수 있는, 이거 꼭 그렇게 써야 됩니다. 그래, 영어에서 일기로 바꾸는 거 그렇게 기준 그렇게 막 중요치 않았어요. 예를 들어서 얘기하는 거예요. 근데 지금은, 원자재에서, 거의 200% 올랐다고 보면 돼요. 8년 전, 10년 전 기준으로 본다고 하면, 10년 안쪽에서 본다고 하면 200%. 200% 넘게 올랐죠. 그 부분에서 5년으로 또 이렇게 축소시켜서 5년에서 하면 100% 넘게 올랐죠. 130, 40%. 그럼
지금은요, 어떤 적이냐면, 3년, 그 기준에서 이렇게 본다고 해도 100% 넘게 올랐어요. 한 130, 40%. 그러면 거기에다 가공과 모든 거 들어가면요, 비싸질 수밖에 없잖아. 뭐, 자재값만 주고 합니까? 뭐 녹여서 하는 부분과 뭐 하는 부분에서 거기서도 해야 되겠죠. 뭐 해야 되겠죠. 운임비 있죠. 운송비 있죠. 자르는 커팅하는 곳에 또 그분 있죠. 뭐 해죠. 그것도 돈 받고 잘라주는 거거든요. 그거 다 거기 돼 있어요. 그런 부분. 그러다 보면 현실적으로 가공은요, 연운의 제조업은요, 15년 전 단가, 10년 전 단가예요. 10년 동안 오르질 않았어. 이제 보면 더 깎지? 그 기준이에요. 10년 전. 자꾸 일거리가 없잖아. 깎어. 일거리가 없잖아. 너네. 깎어. 그러면 이걸 버티기 위해서 여기서 놔버려야 돼요. 솔직히. 그런 저기가 되면 놔버려야 돼요. 연우는 그렇게 이제 얘기를 합니다. 내가 그 10년 전에 그 단가를 하다 보면요, 예를 들어서 직원 한 분이 와서 그걸 한다. 자기 일당 못합니다. 50%도 못하는 분도 있고요. 자기 일당의 70%? 많이 한다면 80%? 나머지는 누가? 내가 채워줘야 되는 거예요. 다른 걸로. 그런 부분이 엄청 많아요. 지금 현재 현실이 그래요. 현실이 그렇게 가고 있는 거예요. 왜? 원자재나 모든 게 너무 높아버리고 인건비는 올랐지. 그런데 원자재 높아졌죠. 인건비 높아졌죠. 전기세 올랐죠. 뭐 다 올랐어. 그런데 가공비는 안 올랐어요. 하나 접는 단가는 안 올랐다는 얘기예요. 100원 했던 거 70원 해야지. 깎아요. 지금 현재 그런 적이에요. 지금 현재로. 그럼 올리라고 하면, 올려달라고 하면요, 뭐라 그래요? 다 아니 지금은 저긴데 무슨 그걸 올리면 어쩌라고. 지금 근데 자기들은, 파는 사람들은 아니잖아요. 자기들 그렇게 막 깎고 손해 보면서 하겠어요? 아니란 얘기야. 제조 쪽만 엄청 그게 심합니다. 제조 쪽. 싸게. 근데 그렇게 하지 말아요. 죽으라고 그냥 했는데 남는 게 없어요. 그걸 뭔가를 하려고 하면 다 그게 큰 데서는 그거 그냥 저기니까 그거 생각을 안 하실지 모르겠지만요. 이런 작은 데서 그거를 보면요, 어마어마해요. 어마어마해요. 그 체크, 그래서 오늘은 이제 어느 저기 할 때 그런 얘기를 하기도 합니다. 대표님, 회장님, 아니면 그런 얘기를 해요. 이 부분에서 외주에서 하잖아요. 일일이 하나하나가 돈이에요. 뭔가를 하나 하는데 돈이기 때문에 그 계산과 모든 거와 이런 여러 가지를 겸해서 하잖아요. 철저함, 이거 하면, 이렇게 하면 안 돼. 한 번에 끝내야 돼. 왜? 2번 하면 손해가 시작되는 거예요. 금형이든 뭐든 제품이든. 왜? 원자재 일부 예를 들어서 1000개 하는데 300개가 불량 났어. 300개 분을 다시 원자재 제가 구매해서 저기를 해서 그러면 가격 받쳐줄 수가 없는 거잖아요. 손해가 시작되는 거예요. 그 순간부터. 그래서 그거 철저하게 봅니다. 연우 같은 경우는. 하면 1타, 2타, 3개 정도 딱 해보고 처음에 딱 했을 때 이게 아니네. 그러면 2번째 했을 때 고쳐서 찍고 3번째에서 끝내야 되는 그런 부분이에요. 아니면 손해가 나는 거죠. 그런 부분을 보고 있는 거예요. 그래요. 돈 많은 데는 그냥 1000개 다 찍었는데 불량이래. 그래. 버려? 제로 시켜? 또 찍었대. 또 불량이래. 그래. 또 시켜? 왜? 내 돈이 아니잖아.
그 기준도 서 있다는 얘기예요. 꼭 그렇다는 게 아니라 그런 기준도 있지 않을까 생각을 하는 거예요. 그래서 큰 곳과 작은 곳이 어마어마한 차이가 있다. 돈이 있으신 분들은 뭐 그거 모른다고 하면 그냥 또 시켜서 그냥 하면 되지, 작업. 근데 이렇게 작은 연운회처럼 이런 데서는 그게 용납이 안 되는 부분이에요. 용납이 안 되는 부분. 그래서 철저함이 필요하다. 그러면 손해를 안 내면서 그냥 내가 손해 나지만 한 개 찍을 거 2개 완제품을 만들면서 거기서 묻어가는 그런 부분을 보는 거예요. 그래서 대표들이 늦게까지 남아서 합니다. 일하시는 분들 안 시켜도 토요일이든 일요일 날이든 그거를 해놔야 돼요. 그런 부분이 있는 거죠. 여러 가지로 그런 부분과 모든 거를 이런 작은 데서는 볼 수밖에 없죠. 그 정도로 힘듭니다. 제조 제가 이제 어느 대표님 마이오 대표님 하고 얘기했지만 얘기하다가 그 말이 나왔어요. 그러니까 대표님 뭘 하신 줄 아세요? 우리는 20년 전 단가를 해달라는 사람들이 있어. 20년 전 단가를 지금도 하고 있대요. 그러면서 막 허허허 웃으시더라고. 밤새시는 거 밤새. 그냥 그 대표님은요 대응이 진짜 빨라요. 여기서 뭐 하면 밤을 새든 뭐를 하든 바로 그걸 잘 잡으시는 거죠. 그런 부분을 빨리 왜 세팅과 모든 거 저기를 하시는 분들은요 빨라요. 뭐 내일 모레가 어딨어. 내일 모레 안 그래요 진짜. 바로바로 하면 몇 시간 내로 아니면은 뭐 이따가 뭐 해서 요 세팅 내리고 요 구간에서 하고 내서 오실 시간이 좀 그렇다 그러면은 킥으로 싸주고 그렇게. 아니면 이 부분이 그렇다 그러면은요 밤새 돌려가지고 아침에 끝났어요 그렇게 대응해 주시는 대표님들 되게 많습니다. 그리고 그 대표님이 얘기하다가 15년 전 단가와 20년 전 단가를 아직도 하고 있어. 저희도 그래요. 제가 그랬어요. 그 단가를 아직도 원하고 있는 거죠. 오르지 않는 거. 보면 모든 거에서 그러면 연우는 이제 반대로 물어보고 싶은 부분이 있어요. 대표님네는 이거 만약에 예를 들어서 뭐 50원이다 70원이다 100원이다 이거 하시겠어요? 그럼 뭐 딱 뭘 하시는 줄 아세요? 야 우리 이거 해갖고 손해야. 우리 손해야 그래요. 그러면 거기는 손해인데 이렇게 작은 데는 손해 안 나나요? 그런 대답을 들을 때가 참 그렇습니다. 그래서 하루 거의 이제 얘기를 하죠. 작은 적에서는 수량이 많은 자동을 저희 같은 경우 이제 걸어버리면요 뭔가가 보는 사람만 잘 보면요 그냥 세팅해 놓고 그냥 따요. 그러면 그 수량이 많으면 그래서 저렴해지는 거예요. 네, 하루에 이렇게 하는 부분에서 정해져 있어요. 8시간 기준으로 정해서 하면 1시간을 더 따면 그 부분에서 저기 한 부분을 채우고 하는 부분이죠. 그걸 뭐 근로자들이 채워줄 거예요. 그건 아니에요. 요즘에는 야간이라는 부분이 없죠. 이런 저기도 별로 좋아하지 않으세요. 잔업을 시킨다 야간을 시킨다 안 좋아하십니다. 그리고 시간이라는 규제 때문에 그걸 넘길 필요가 없지 않을까. 굳이 52시간이라는 걸 정해놓고 거기에 딱 맞춰서 글쎄요 그거 필요할까요? 그냥 40시간 시키면 안 되나? 52시간? 그럼 되잖아요. 미달되게 해버리면 되는데 그거 뭐 규제다. 그러면은 연우는 그래서 그런 얘기를 하는 거예요. 3일 3일 쓰라는 얘기가 3일에 3일을 해주면 뭐 주제가 필요 없잖아요. 뭐 굳이 뭐 4일이라는 기준도 필요 없고 그렇지 않나요? 굳이 막 얘만 갖다가 뭐 막
너 하나만 갖다가 막 해. 연우는 이제 연우도 생각이 바뀐 거죠. 옛날에는 옛날이라고 할 필요 없지만 10년 전만 해도 뭐 하면은 그 같이 일하는 사람과 동등한 그 내가 벌면 저기도 잘 주고 뭐도 하고 이런 생각을 하잖아요. 그래서 같이 그런 게 가지 않나. 보너스 몇백 프로예요? 뭐예요? 근데 요즘에는 연우가 알기로는 보너스라는 기준이 없어졌다. 그런 생각, 그런 저기를 그냥 여러 저기들이 그런 저기라, 많이 말씀하시던데. 보너스 없어. 보너스 줄 수가 없어. 그래서, 그런 기준. 그렇게 가면 되지 않나? 52시간 정했다고 52시간 꼭 해야 되나요? 40시간 시키면 되지. 또 연우가 이제 욕먹을 소리인지 모르겠지만, 연우는 그렇게 생각합니다. 그래서 굳이 4일이라는, 그거를 뭐 한다면, 굳이 그러면 한 사람만 써서 한 사람만 가르쳐 놓을 필요가 있을까? 연우는 그래요. 둘을 가르쳐 놓으면 되잖아. 3일, 3일이라는 기준으로 둘을 가르쳐 놓으면, 얘가 뭐 했을 때 얘를 놓고 또 하나 가르쳐. 대비라는 거 있잖아요. 연우는 그 얘기를 하는 거예요. 뭐 일을 덜 시키고 많이 시키고 뭐 그 기준이 아니라 꼭 한 사람을 해서 없잖아요. 그러면은 어떻게 얘가 막 갑자기 그만두는데 뭐 나갔어 안 나오네 그거 할 필요 없지 않겠나. 연우는 3명 가르치는 것도 괜찮다고 생각해요. 자꾸 맞춰서 변해줘야죠. 변해줘야 되는 거 아닐까. 그러면 이틀 시켜서 그러면은 나는 4일이라는 기준 5일 시킨 거 아니잖아요. 5일 시켰나 내가? 왜? 근로노동법에 자꾸 추가로 시켰네, 벌금을 내야 되네, 막 그러잖아요. 그러면은 그런 방법으로 가면 되지 않을까요? 연우도 풀수 떠는 거예요. 그래서 보면 한 사람을 뭔가를 굳이 해서 전문으로 그런 여기는 지금 이미 흐려졌다. 연우는 그 얘기를 합니다. 진짜 중요한 건 어느 부분에서 그거는 이제 연우가 말하지 않을 거예요. 그냥 연우가 어떤 부분 얘기하지만 이거 있잖아. 초등학생 애들 있잖아. 그 해놓고 하라는 대로 하면 돼 하면 걔네들은 진짜 하라는 대로 해요. 그게 더 아주 걔네들은 철칙에서 안 벗어날 거예요. 근데 어른들은 어떻게 하느냐. 이걸 보는 거지 초등학생 갖다 일시키라는 거 아니에요. 오해하시면 안 돼요. 어떤 여기냐 내 맘대로야. 하라는데 이 규정을 얘기를 해줘요. 해서 하는데 그렇게 안 해요. 내 맘대로 바꿔. 그럼 사고 나면 누구한테? 대표 구속시키잖아요. 대표한테 책임 물고 대표가 옆에 있었나? 제가 이런 말 하고 사업장을 한다는 이유잖아요. 근로자를 쓴다는 이유잖아요. 그래서 굳이 그거에 그러면은 연우는 그렇게 생각합니다. 그럼 사업자도 바뀌어야지. 그렇지 않나? 사업주가 100명 거느리고 있는 저긴데 일일이 100명 옆에 서 있을 수 있나요? 이거 이러지 말고 감시할 수 있나요? 힘들거든요. 힘들어요. 어떻게 감시를 해요? 뭐만 하러 100명을 상대해요? 현실적으로. 그래서 모든 거에서 점점 그런 저기가 있어야 되지 않을까. 작은 데선 그래요. 굳이 글쎄요. 풀수 떠는 거지만 그런 분들은 그만 떨고요. 왜냐면 연우도 이제 바닥 소음에서 매일같이 이제 보여주고 아예 이제 대놓고 이제 보여주는 거예요. 연우가 대리석에도요. 또 소음 쪽으로 가볼게요. 소음 쪽으로 이제 대리석죠. 너무너무 저기한 게 많아요. 대리석 같으면서도 저기한 거. 그리고 다음 주에, 이번 주는 연휴가 오래 껴서 다음 주에 이제 본격적으로 이제 하지만 연우가 이제 이거 저기 했던 거 어디 갔나 모르겠어요. 요 색깔마다 이렇게 틀리거든요. 이렇게
뭐 이런 색도 있고 뭐 비슷해요. 그런데 똑같지가 않아요. 색깔이 이런 뭐 이런 아니면 이런 색을 하고 싶어. 이런 색까지도 가능하다. 모든 거에서. 그래서 연우가 봤는데 너무 예쁜 게 많은 거예요. 그래서 거기서도 바닥에 깔았을 때 무늬하면은 어떤 무늬, 꽃무늬 뭐 막 이럴 수 있잖아요. 꽃무늬 그런 게 아니라 좀 되게 고급스러운 그런 저희가 되게 많더라고요. 그래서 연우가 그 업체를 찾아서 근데 제가 3군데, 4군데 봤는데요. 4군데 정도밖에 없거든요. 3군데, 4군데 있는데 7시간을 가야 돼. 7시간을 가야 돼요. 7시간을 가서, 새벽같이 가서 미팅을 잠깐 하고, 그러면 오는데, 그러니까 이틀을 잡고 가야 되는 그런 부분이에요. 그래서, 축소, 거리와 모든 걸 하루로 끝낼 수 있는 그런 부분을 봤는데, 4시간, 4시간 거리가 제일 짧은 것 같아요. 그 업체가. 그래서, 그 부분을 또 연우가 다음 주에는 열심히 뛰어서 가야 되는 부분입니다. 그 참 예쁠 것 같아요. 연우가 예쁘다고 표현하는데, 고급스러우면서도, 이렇게 생활하시는데 너무 좋을 것 같아. 10년 제가 이제 가서 물어보겠지만, 제 맘대로 그건, 지금 현재 얘기할 수 없어요. 어느 정도, 10년까지도 버텨주는 거 아닐까. 본인이 저기에서 질려가지고 나 너무 질렸어 다른 걸로 바꾸고 싶어 해서 바꾸지 않는 한은 거의 그 정도까지 가지 않을까라는 생각이 듭니다. 근데 얘는 그냥 놔두고 위에 것만 바꾸면 되는 그런 부분이거든요. 그래서 나 색이 너무 오래 있다 보니까 근데 오래 있어도 이사 가시는 분도 계실 거고 아니면 이사 안 가고 계속 새 것처럼 쓸 수 있는 그런 그러면 굳이 바꾸지 않으실 것 같은데요. 그런 너무 연우가 생각한 적이 있거든요. 부분적으로 어떤 그러니까 막 무슨 꽃을 넣거나 뭐 막 그런 게 아닌 고급스러우면서도 좀 뭐한 거 좀 저렴하게 하면서도 고급스러운 그런 걸 찾고 있어요. 연우가. 그래서 고가는 또 다르겠죠. 고가 제품은 여기에 연우 거에 여기다 올리는 부분에서 무엇을 올릴 것인가 그거를 보면 뭐 하지 않을까 그런 생각을 해봅니다. 지금 찾고 있어요. 엄청 연우가 고민하고 뭐하고 진짜 막 잠도 못 잘 정도로. 근데 이제 결론이 거의 이제 나니까 이제는 조금 어제는 좀 엄청 피곤했어요. 그저께나 뭐 며칠 동안 이 부분 고민 어느 부분에서 어떻게 뭘 잡을까 어찌해야 돼 있는 거는 잡혀져 있기 때문에 그냥 신경 안 쓰고요. 그 다음 거 그 부분에서 여러 가지 엄청 그래서 찾았는데요. 수백 가지가 있어요. 뭐 거기 그 부분에서도요. 빨간색을 내달라면 빨간색을 내주고요. 막 이런 것도 있어요. 근데 거실에 까는데 빨간색을 넣는다? 그러면 좀 그렇지 않을까. 여러 가지 고급스러운 면을 보면서 몇백 가지 1000가지도 될 수 있고 그렇거든요. 그래서 거기서 골라서 소비자 여러분 집집마다 나의 집에 내가 까는데 난 이거는 무난하면서 괜찮을 것 같아 이런 선택을 할 수 있는 거잖아요. 그 부분을 보고 있습니다. 너무 튄 거 좋아하시는 분들은 그렇게 할 수도 있어요. 네? 그런 부분. 애들 방, 아기들 방이야. 그런데 이제 바닥에 애들 노는 부분에서 내가 요런 저기를 주고 싶어. 그러면 그렇게 주면 되는 그 선택이죠, 선택. 그런 부분을 하고 있는 거예요, 연우가. 연우도 이제 이 부분에서는 이제 다 이제 됐거든요. 그래서,
지금 연우가 그 업체에 이제 가서 미팅하고, 다른 것도 지금 한 3가지 정도 보고 있는 게 있어요. 그 부분에서도, 이제, 멀리 있지만, 가서, 맞는 부분, 우리가 아니죠. 연우가 이렇게 보기에는, 거의 이 부분에선, 집에 까는, 마루에 까는, 거실과 주방과 이렇게 까는 부분에서 무엇이 무난할 건지, 선택폭과 모든 거를, 선택하는 부분만 남아있는 거거든요. 선택을 해서, 설치 부분, 그리고 이제 뭐 소음이 심한데 벌써 이거 언제 깔아줄 거야, 그거 언제 시작해, 막 그래서 우리 집도 해주세요, 우리 집 야 우리 집도 좀 깔아줘, 아유 지금 기다리고 있습니다, 이런 저들이 많아요. 그래서 이제 본격적으로 시작하는 부분. 그래서 연우가 이제 고민이 이제 거의 해결해 갑니다. 그래서 이달에 6월에는 하는 부분, 그 부분을 이제 다 해서, 많이 보여줄 거예요. 그래서 시작하면, 설치하는 그 부분, 본격적으로 시작할 겁니다. 그래서, 제가 이제, 하는 부분, 또, 마감이나 모든 저기에서도, 본격적으로 이제 들어가야 된다. 뭐 해서, 뭐 하는 건 뭐 금방, 모든 거 저기 하지 않겠습니까? 요즘에 연우가 또 얘기하죠. 돈만 주면 안 되는 거 없어. 대한민국 참 좋은 역입니다. 좋아요. 돈만 주면 안 되는 게 없어. 그런 건 하지만 안 된다고 말씀하시는 분 엄청 많아요. 근데 연우는 안 되는 게 어시죠. 아유, 또 커피 한 모금. 그리고 연우가 이제 또 튜브를 맞춰야 될 것 같습니다. 또 오늘, 어제도 이렇게 막 일하면서도 막 고민. 이거를 어떤 방식과 어떤 저기로 해서, 어떻게, 껴있지, 어떻게. 해서 찾았어요. 연우가, 이거는 기본으로 이제 하는 부분이고, 그 부분. 대리석과, 뭐, 좀 여러 가지 찾았어요. 그 부분은 연우가 이제 뭐, 저기 하지 않겠습니다. 근데 이제 약간 쿠션이 있는 게 좋겠어. 위에 너무 딱딱한 거 싫어하시는 분들 계시거든요. 그건 또, 그거에 대한 저희가 있습니다. 약간 폭신폭신. 근데 연우 저기에서 보면 이렇게 다리가 있잖아요. 그런 걱정을 많이 하시죠. 다리가 있는데 이렇게 꾹 파여서 뭐 자국이 남는다. 그건요, 그런 저기를 선정하기 때문에 그런 거예요. 근데 그럴 수도 있죠. 무게 때문에 그럴 수도 있는 거예요. 여기 바닥에 무엇을 하느냐는 따라서 하고, 그 부분에 나는 폭신폭신한 게 좋아. 근데 다리 같은 데 이렇게 보면 삐쭉하다 그러면은 그 부분에 이렇게 뭔가를 이렇게 대주는 의자 부분에 이렇게 보면요, 자국 안 나게끔 대주는 게 많아요. 1,000원짜리 다이소 같은 데 가면 엄청 많아요. 그런 부분 해놓으면 되죠. 그거 안 하고 너무 광범위하게 걱정하는 부분들이 너무 많다. 그러면요, 못하는 겁니다. 그건, 너무 많은 생각을 하는 거예요. 일부일 수 있는 거죠. 왜냐면 어느 분은 이런 저기 깔 수도 있고, 어느 분은 대리석 깔 수도 있고, 어느 분은 뭐 할 수도 있고, 그러잖아요. 한 집당 맞춰줄 수 있는 건 아니잖아요. 왜냐면 내 스스로 선택하는, 나의 집에 내가 깔기 때문에 내 선택이잖아요. 그런 부분. 여러 가지, 많은 거. 연우가 그래서, 지금 현재 사건 의뢰 쪽에 안마기 모래 올려 있습니다. 올려 있고요. 바닥, 건축 쪽에는 얘기하지 않습니다. 바닥. 대표님, 회장님한테 허락을 받고는 이제 얘기를 할게요. 어느 쪽에서, 어디에서,
어떻게 그 부분에서는 제가 저기 할 게 아닌데 회장님한테 뭐 그 얘기를 해도 되나요? 해도 되긴 해요. 근데 한번 그래도 여러 건축 쪽에 이거를 지금 한 군데 저기 하는 데는 옵션 쪽에 조만간에 얘기하는 부분. 옵션 까는데 나는 소음 때문에 걱정스러워요 하는 분들은 그 옵션에 넣을 수 있는 그쪽으로 연우도 그또 저기를 할 겁니다. 그러면 우리 집에서 소음 나는 건 어쩔 수 없어요. 그러면은 연우 거 이거 보면 그거 까시라고 이렇게 얘기. 그거 깔면 저희 집도 깔았는데 밑에 집에서 안 옵니다. 하긴 우리 집에 깔아서 소음이 밑에 집에 났는데 안 나면 그거를 왜 내가 시달리지 않기 위해서 우리 집에 이렇게 말씀해 주세요. 이거 연우의 층간소음 바닥 까는 거 이거 나왔는데 이거 깔면 소음이 없대요. 그러면 그거 한번 설치해 보신 게 어떻겠냐. 지금 소음 때문에 이게 심한데 그렇게 말씀하시는 것도 좋지 않겠나 싶습니다. 그래서 이제 본격적으로 이제 저기 하는 부분에서도 연우가 맨날 얘기하면 뭐해요. 느껴보셔야지. 연우가 맨날 우주까지 알리고 싶어서 이렇게 춤을 키고 얘기합니다. 푼수를 떨면서 쓸데없는 푼수 떨면서 이렇게 얘기하면 뭐해요. 직접. 근데 제 주위에요. 어제도 이제 2개 가져갔었지만 안마 하는 것 때문에 막 얘기들. 이제 거기 갖다 주신대. 제발 이거 받쳐보시라고. 안마기하고 2가지래요. 그래갖고 어제 가져가셨어. 그러면은 막 난리래요. 그래서 이거 선물해 주겠다고. 어제 가져가셨어요. 그러세요. 그런 분도 되게 많아요. 그래서 여기서 연우한테, 미치겠어. 근데 이거 나 있잖아. 그 집에 갖다 줘야 되겠어. 선물. 와우, 그 집에서 막 미칠 것 같아. 어제 그러셨어요. 그래갖고 어제 가져가서 선물 드리겠다고. 안마할 때마다 진짜 얘기해도 안 돼. 그러니까. 밑에 이렇게 저기 하셨대요. 근데도 안 된다는 거야. 그래서 선물 드린다고 가져갔었어요. 또 연우 오늘 이제 이렇게 유튜브 하는 거 이렇게 또 팍 하잖아요. 마치겠습니다. 내일 뵙겠습니다. 내일도 연우는 또 나와야 되기 때문에 아닙니다. 내일 뵙겠습니다. 오늘도 이렇게 더울 것 같아요. 조금 더울 것 같으니까 화이팅 하시고요. 좀 시원한 거 많이 드시면 지금은 좀 배탈 날 것 같아요. 땀이 비 오듯 하는 그런 저희가 아니라면 근데 결론은 화이팅 하면서 행복한 하루, 즐거운 하루 되시길 바라겠습니다. 연우는 이만 물러가고요. 내일 뵐게요. 감사합니다. 고맙습니다. 알려주세요. 많이. 연우 이만 물러갑니다. 감사합니다.